울산 동서발전에서 붕괴 사고가 있어가지고 7명이 매몰이 되었다고 합니다. 혹시나 이 관련되어서 실무자 중에서 여기 꼭 있지 않고 이 관련된 상황이 있으니까 이런 사람들이 있다면 현장에서 또는 그 대통령실 가서 필요한 부분들도 직무를 해야 되지 않겠습니까? 그런 부분들 관련해서 좀 위원장님께서 혹시 관련자 있습니까? 네, 위원장님 보고드리겠습니다. 지금 방금 전에 울산 화력발전소에서 해체 작업 중에서 9명이 매몰됐습니다. 그중에 2명은 구조되었으며 이 2명은 경상으로 판단됩니다. 현재 7명이 매몰되어 있는 상태고 행정안전부 장관이 보고를 받고 재난본부장이 현재 현장으로 가고 있습니다. 대통령실에서는 위기관리센터장이 이 담당 업무이고 위기관리센터장은 국정감사와는 무관하게 대통령실에서 대기하고 있었다는 보고 말씀드립니다.